아빠는 딱 거짓말 안 하고 딱 잘 말해. 어떤 거를 잘 말하는데? 아빠 거짓말 안 한다는 거지. 거짓말은 하면 안 돼. 안 좋은 거야. 아, 그걸 알고 있구나. 자기가 여기 방에 들어왔다가 나가는데 냄새가 확 나더라고. 나도. 아니 근데 솔직히 냄새는 아까 온유 냄새였는데? 엄마 아니야? 엄마도 방구를 좀 자주 끼긴 하잖아. 근데 방금은 온유가 엄마 쳐다봤을 때 조금 억울하더라고. 엄마는 빠바바바박. 난 뻥. 아빠는 아빠는 뭐야 차 지나가는 거 아빠는 나는 자동차처럼